উঠিয়া আস্তাটা রাইত আমরা অউ সিফাত আমরা কাটাইয়া দিছি, মশা কাটের হে। ধীরে ধীরে প্রথমে ঢুকছে উত্তর সাইড দিয়া, ইয়া ঢুকে এক এক দোকান করিয়া, প্রত্যেকটা তার বওয়ার জাগা অইলো বাজারো, পরর লাগি তার কুনু ইয়ে নাই। এক্সট্রা নাই, এক এক দোকানো ক্যাশো বইবো, আর ফাতারে দি আত হারাইয়া প্রত্যেকটা ক্যাশ আতায়, দোকানো মাল যা দামি মাল অইলে দামি মাল নে, আর হস্তা অইলে থইয়া ইয়া ক্যাশর জুড়ি বাংলা টেকা লইয়া আয়। একটা জয়নাল ভাইরে কইছি, তাইন প্রথমে একটা পাল্টাইয়া দিছইন, তার বড় ভাই আছিল, ওগুরে পাল্টাইয়া দিছইন, হাউগিয়ে হামলে, পরে এগু দিছইন হরাইয়া, পরে আইছে হে। এরপরেও বন্ধ নাই, অবিরাম চুরি। আমরা গেছি বাজার সভাপতির গেছে, তাইন যাওয়ার পরে ওটা কইছইন বুলে, এখন তো তুমার তানোর সন্দেহ যারে, এখন তো তারে আমরা ইলা সরার কইতাম পারি না, তুমি তাইন একটা দিন তারে আতে নাতে ধরিয়া দাও। আজকে ভাই আমরা 12টা থাকিয়া দোকান টাকান বন্ধ করিয়া 12টা থাকিয়া আমরা গিয়া উঠছি। দোকান রাখছে না, লাস্টে আইছে ওখানো। অউ সুপারি দোকান আইছে, খালিদ ভাইর দোকান, অউ সামনর। ওখানো আইয়া বইছে, বইয়া দেওয়া আছিল, ওটা মিডিয়াম ব্যাগ আছিল, ব্যাগ দি ভরছে সুপারি ইচ্ছা মতো। ভরিয়া এখানে বালতি আনি আইছে, অউ বালতি যেটা। বালতি ওটা লোড করছে, করিয়া যার, আমরা কিন্তু এখন ফজর আজান অই গেছে, ঠিক ফজর আজান যেত অয়, অওয়ার পরে হে রওয়ানা দিছে। ওটা আমরা সিবত ভাই, শাহেদ ভাই, আমরা ওটা কইলাম বুলে, এখন তো যাওয়ার পথে তো এখন তো তারা খায়। এখানে গেছি, যাওয়ার পরে বালতি ইটা মারি ফালাই দিছে, প্রথমে অস্বীকার করে, এরপরে তারা ধরিয়া জো করছেন, পরে স্বীকার অইছে। এই দীর্ঘ 2 মাস ধরি চুরি অর। জি। অনর্গল চুরি। আজকে আপনারা যে আজকে গেছে, কতজন আজকে? আমরা চাইরজনে ফর দিছি। চাইরজন। জি। চাইরজন কোন দিকে আসলা? আমরা একখানো চাইরজন, অলরেডি আমরার গেছে ভিডিও রেকর্ড আছে। এ যে দোকান থাকি গেছে, আন্দাজ তো ক্লিয়ার নাই। এখন অইলো গিয়া যে দোকান থাকি কাঁচা গুয়া লইছে, যে দোকান থাকি হুকনা গুয়া লইছে, অলরেডি ভিডিও আছে, আন্দাজ ভিডিও। আর এখন তো ভিডিও প্রমাণ নাই, যদি এখন বুলে প্রমাণ নাই, আতে গোটে আমরা ধরছি, অউ বালতিটা কইলা সায়াদর তো আছে, সায়াদর শোকেসর উপরে। সম্পূর্ণ দলা করিয়া মোহাম্মদ ভাইর দোকানর পিছে নিয়া মাল একটা একটা করি নিয়া থয়। সারা দলা করিয়া বালতি লইয়া যাইতে সময় আমরা পয়েন্টো তারে জাপটা মারি ধরছি। আমরা ইউনাইটেড ফার্মেসির দ্বিতীয় তলায় আছলাম পরো 5 দিন আগে। তো তারে জিগাউক্কা, জিগাইলে পাইবা। বুলে আইছে, হয়তো ডিউটি করছে, তারে আমি নাস্তা করাই। করানির পরে ওই সেলিম ভাই আমার সামনে তারে কিছু মাতিছইন। আমি কইলাম বুলে, "না, আজকে হে তো দোষী না, আমরা তারে দোষী সাব্যস্ত করিয়ার না। কে বা কারা নিছে কিন্তু আমরা কইতে পারতাম না।" বাজার সভাপতি বিচার দেওয়ার বাদে দুঃখজনক ওটাও লাগে। আর কেউ যখন নাই, সান্ত্বনামূলক আমরারে কুনু জবাব না দিয়া, তাইন উঠিয়া কইছইন, "তুমরা কিতা বাজার তারারে ইয়ে দেও না নি, টেকা দেও না নি? টেকা দিলে আবার চুরি অইতো কেনে?" বাজার সভাপতি। আমরারে অউ জবাব দিয়া, আমরা তো বাজারর ব্যবসায়ী, যদিও ফুটপাতো দোকানদারি করি, এরপরে তো আমরা ব্যবসায়ী। আমরারে সন্তুষ্টমূলক জবাব না দিয়া তাইন আমরারে উঠিয়া কইলা, "তো তুমি তাইন ফর দেও, দিয়া চুর ধরো।" এখন আমরা ফর দিছি, দিয়া চুর ধরছি। এখন তান বাজার ফরিল চুর। এখন আমরা কিচ্ছু করতাম না, আমরা তো ধরি দিছি, এখন তাইন তাইন কিতা করতা আমরারে কউক্কা। আমি থাকি পূব বাজার। এখন যে সময় আমি বৃষ্টির কারণে আমার ছাতি টাঙ্গাইয়া ডিউটি করিয়ার পয়েন্টো আইছি, আইয়া তারে অবশ্যই আর একজন আছলা, আমি সিগন্যাল দেখে যাই, তারা দুইজন কই বুলে, হে কইছে তার ভাই বাড়িত গেছইন গিয়া, আর হে শরীর ভালা নায় কইয়া গেছে তারে। আমি কইলাম উঠিয়া, "ঠিক আছে, তে আমি তোর ভাইর বাজু আমি চক্কর দিয়া আমার বাজুত যাই, এ যে জাগাত নাই, অউ আমি আমার চক্কর দিয়া আমার সাইডে আমার গেছে।" আগে আপনে ইলা কুনুদিন পাইছইন না কিছু তারা লাগি? তারা তো অনেকদিন থাকি আপনে না, আমি চুরি চারিত পাইছি না। ইলা মনে করেন কুনুদিন সন্দেহ অন্দেহ বা কুনু সময় হালকা এই বালতি যে নিয়ে প্রতিদিন ইলা নেন? এটাও তো আমি পাইছি না। আজকে আপনার সে ইলা কুনুদিন চকুত লাগছে না? না, আমার চকুত লাগছে তারা তো প্রায় 1-2 মাস থাকি। ও 2 মাস থাকি চুরি অর, এই জাগার উপরে অনু অনু ব্যবসায়ী একজন আছলা, কইলাম, "এই জাগাটা গরম রে, মেঘ দের, বালা টিকে ডিউটি করিস", ওখানো কইয়া গেছি। আপনার কাছে অভিযোগ গেছে? ইটাতে 100 বার মারছে। দর্শক, প্রায় 2 মাস থেকে কানাইঘাট যে সুপারি এবং মাছহাটির পাশেই কিন্তু সুপারি, পান, বিভিন্ন দোকান রয়েছে, প্রায় 2 মাস থেকে চুরি হইতেছে। তাদের অনেক কষ্ট, দোকানের অনেক জিনিসপত্র, সুপারি, পান, বিভিন্ন জিনিসপত্র এবং বিশেষ করে তাদের যে ক্যাশও টাকা থাকে, সেই টাকাও বিভিন্ন সময় যে যা পায় তা নিয়ে যায়। যে ব্যবসায়ীরা আছে, আমরা কয়েকজন মিলে ধারাবাহিক আমরা ডিউটি করব, সেই তারা অনেক কল্পনা এবং বিভিন্ন টার্গেট নিয়ে তারা কাজ চলতেছে। তারা কাজ চলাকালীন অবস্থায় প্রথম দিনই তারা যে কাজে লেগেছিলেন তারা সফল হয়েছেন। আজকে সম্ভবত ভোর সকালেই ফজরের একটু আগ বা পর এই মানুষ এবং জিনিসপত্র তারা একজন চোরকে ধরেছেন।